거기 가만히 서 있어. 뭐 하는 거야? 뭐해? 뭐? 이런 거 따고? 안녕하세요. 어디 역 근처에서 오셨어요? 예. 쓰레기만 버리지 마세요. 아, 쓰레기 다 가져가요, 저는. 쓰레기 봉투가 확다 파야 돼요. 절대 안 버려요. 저번에 왔다 갔는데, 이따가 물을 했더니 그렇게 쓰레기 못 버리더라고요. 저는 아까 물을 쓰레기를 왜 이렇게 다 버리는 거야? 그건 안 버리고, 그냥 나가놓으면 거야. 쓰레기를 안 하고, 문제가 있으니까 쓰레기를 안 하는 거야. 그래서 무엇인 것을 저기 나무 있고 다리 있고 저기 있잖아요. 공원까지 거기 생긴 것 같아요. 공원에 진짜 공원이 다 보니까 중심이 얼마나 위험한 온 것 같습니다. 갈까요? 어디가? 그만 가. 거기 미끄라. 어? 봉고는 아까 그 아저씨들 거. 봉고 한 대 더 있어? 저 아저씨들 거, 봉고는. 풀숲 쪽으로는 가지마. 뭐가 있을지 몰라 여기는. 왜 그래? 일로 와. 두둥 등장. 엄마. 엄마 여기는 모르겠지.
안녕하세요. 해야 되는데 근데 왜 바닥을 왜 찍었어요, 저기? 있어, 엄마? 그림 장치. 아. 아이고. 덥네요, 더워. 오자마자 어닝부터 펴놨어요, 지금. 엄마 저 사람 여기, 저기 밑에 미끄러우니까 조심해요, 저기. 와, 또 시원하다. 이것이 먼저. 엄마 나 사진 엄청 많이 찍었어. 와, 거긴데, 거긴데, 거긴데. 아우, 시원하다. 나름 시원해요. 삼촌 찍어야 되겠다. 이거 찍어줘, 빨리. 막 퐁당했어, 퐁당. 경찰 씨 올랐다?